హై బడీస్. సో నేను వచ్చిన రిపోర్ట్స్ తీసుకొని హాస్పిటల్కి వెళ్ళొచ్చాను. ఫైనల్లీ టీబీ అయితే లేదన్నారు. అంటే ఇంతకుముందు హాస్పిటల్ కూడా చెక్ చేసుకున్నాను, చాలా టెస్టులు టీబీ రిలేటెడ్ ఏవో ఉంటాయంటే గ్రామ్ స్టెయిన్, సిబి నాటు, టూ నాటు, స్ఫుటం కల్చరు, ఇంకా ఏబిఎన్ సంథింగ్ ఏవో ఉంటాయి, చేశారు. నెగిటివ్ వచ్చింది. మళ్ళీ ఇంకో హాస్పిటల్ వెళ్ళి టెస్ట్ చేసుకున్నాం. సో ఫైనల్లీ నెగిటివ్ వచ్చింది, టీబీ అయితే లేదు. సో అలర్జీ అన్నారు. అలర్జీ అయినా కూడా మనం లైట్ తీసుకోలేము, ఎందుకంటే ఈ కాఫ్ వస్తే ఎలా ఉంటుందంటే నైట్ అంతా కంటిన్యూస్ వన్స్ స్టార్ట్ అయిందంటే అదంటే మిడ్ నైట్ కానీ 2 o'clock, 3 o'clock, 11 o'clock అట్లా పర్టికులర్ టైం అంటూ ఉండదు. మనం అసలు నిద్రపోనివ్వదు, పడుకోనివ్వదు. పనుకుంటే ఇంక స్టార్ట్ అవుతుంది. ఇంకా నైట్ అంతా జాతరే, కూర్చొని ఉండడమే. సో ఇవన్నీ మీకు చెప్తున్నానంటే కాఫ్ అయినా నెగ్లెక్ట్ చేయకూడదు. అంటే నేను నెగ్లెక్ట్ చేశానంటే చేయలేదు, బట్ ఆ హాస్పిటల్ అని ఈ హాస్పిటల్ అని ఇంకా హోమ్ రెమెడీస్ ఇవన్నీ తిరుగుతూనే ఉన్నా. సో ఫైనల్లీ అలర్జీ చూద్దాం. వీళ్ళు ఇంకా ఇన్హేలర్ కొన్ని టాబ్లెట్స్ ఇచ్చారు, చూడాలి మరి.